रान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। नमो ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामीति नामिने। नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशधारिणे। हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते। तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे, हरे कृष्णा हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। रिपीट हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। हरे हरे हरे। సో హరే ఈరోజు కృష్ణ ఉపదేశామృతంలో హరే కృష్ణ అయిపోయిందమ్మా, హరే ఆపేయండి. చూద్దాము. సో ఇది నార్మలీ మనం ఈ మంత్రం నేను ఫస్ట్ టైం చెప్పినప్పుడు మీరు సెకండ్ టైం రిపీట్ చేయొచ్చు. థర్డ్ టైం మళ్ళీ నేను కొద్దిగా హై పిచ్లో ఉంటుంది అప్పుడు చెప్పినప్పుడు మీరు ఫోర్త్ టైం మీరు రిపీట్ చేయొచ్చు. ఓకే, సో అంటే ఒకసారి లో పిచ్ రిపీట్ చేస్తున్నారు, ఒకసారి హై పిచ్ రిపీట్ చేస్తున్నారు, అది అంత. ఆ తర్వాత మళ్ళీ క్లాస్ స్టార్ట్ చేస్తాం. వెరీ గుడ్. ఓకే, హరే కృష్ణ. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 3 క్లాస్లో ఉపదేశామృతం 7వ మంత్రంలో ఉన్నాము. అందరికీ స్వాగతం. సో ఇందాక 6వ మంత్రంలో ఏం చూసామన్న దానికి కళ్యాణి మాతాజీ ఏం చెప్తున్నారంటే, భౌతిక తత్వంతో అనగా బాహ్య వేషభూషాలను బట్టి శరీరాకృతిని బట్టి అనన్య భక్తుల్ని అంచనా వేయకూడదు. ఎందుకంటే గంగా నదిలో బురద నీటి బుడగలతో ఉన్నా కూడా పవిత్రతకు భంగం కలగదు. ఎక్సలెంట్, వెరీ గుడ్, కరెక్ట్. సో హనుమంతరావు ప్రభుజీ గంగా వాటర్ శుద్ధ భక్తి. ఓకే, అపోలిక, గుడ్. Madhavi Mataji, we should not consider it devotee because by their physical appearance, they are beyond these earthly matters. Those example, River Ganga, though it is muddy, it never loses its divinity. Consider the devotion of Shuddha Bhakta. Very good, correct. So, Andaru చక్కగా పార్టిసిపేట్ చేసి చెప్పిన వాళ్ళందరూ కరెక్ట్గా చెప్పారు. వెరీ గుడ్, ధన్యవాదాలు అందరికీ. సో ఈరోజు 7th మంత్ర చూద్దాం. 7వ మంత్రంలో స్యాత్ కృష్ణ నామ చరితాదిసితాప్య విద్య పిత్తోపత్తరసన్ అనన్య నరోచికాను కింత్వాదరాదనుదినం ఖలు సైవ చుష్ట స్వాద్విక్రమాద్భవతి తద్గదమూలహంత్రి. సో స్యాత్ అంటే ఉన్నప్పటికీ, ఏమిటి ఉన్నప్పటికీ అంటే కృష్ణనామ చరితాది సిత అంటే ఈ భగవన్నామం కృష్ణనామం ఈ ఆయన చరిత్రలు ఆది మొదలైనవన్నీ కూడా ఎలాంటివి అంటే పటిక బెల్లం లాంటి తీయనైనవి. ఏది ఆయన నామము, ఆయన చరిత్ర మరి మొదలైనవన్నీ కూడా పటిక బెల్లం లాంటివి అయినప్పటికీ, స్యాత్ అపి అన్నీ కూడా అంత తీయగా ఉన్నప్పటికీ మరి ఆ అవిద్యాపిత్త ఉపతప్త
రసనన్య అంటున్నారు. అంటే అవిద్య అంటే అజ్ఞానం, విద్య లేకపోవడం అంటే అజ్ఞానం అని కదా. సో అజ్ఞానం అనేటటువంటి ఒక రోగం చేత తపింపజేయబడిన నాలుక ఉన్నవాడికి, అంటే అజ్ఞానంతో పటికి బెల్లం కూడా రుచించని నాలుక ఉన్నవాడికి తీయనైనవి కూడా గ్రహించలేని వాళ్లకు అని అర్థం అనమాట. ఎందుకు అంటే అజ్ఞానం వల్ల. నరోచిక, వాళ్ళకి మరి రుచిగా ఉండవు ఈ తీయమైనవి కూడా, ఎందుకంటే వాళ్ళ నాలుక అజ్ఞానంతో రుచిని తెలుసుకోలేని స్థితిలో ఉన్నది అని చెప్తున్నారు. నువ్వు అంటే ఎంత ఆశ్చర్యం, ఇంత తీయని భగవన్నామము, ఆయన చరిత్ర, పటికి బెల్లం లాంటి తీయనైన ఈ నామము, చరిత్ర మొదలైన వాటిని వాళ్ళ అజ్ఞానం అనే నాలుక వల్ల వాళ్ళ రుచిని తెలుసుకోలేకపోతున్నారే, ఈ తీయదనాన్ని, ఎంత ఆశ్చర్యం అంటున్నారనమాట. సో కానీ కింతు అంటే ఏమిటంటే కింతు ఆదరాత్ అనుదినం. కింతు అంటే కానీ, ఆదరంతో అంటే శ్రద్ధతో, అనుదినం ఎల్లప్పుడూ రోజు కూడా శైవజుష్ట ఈ పవిత్ర నామాన్ని ఎవరైతే స్వీకరించి స్వాద్వి క్రమాద్భవతి స్వీకరిస్తారో వాళ్ళు క్రమంగా వాళ్ళు దాని రుచిని తెలుసుకోగలుగుతారు అని చెప్పి. భవతి కలు అంటే ఏమిటంటే వాళ్ళ ఈ రుచి ఏమిటో వాళ్ళకి తెలుస్తుంది అని చెప్తున్నారు. తద్గద మూలహంత్రి, ఆ రోగం యొక్క మూలాన్ని తొలగించేది ఈ నామం. స్లోలీ వాళ్ళు ఈ నామాన్ని స్వీకరించి జపిస్తున్నట్లయితే ఈ అజ్ఞానం అనేటటువంటిది నెమ్మదిగా, ఈ రోగం అనేది నెమ్మదిగా పోతుంది, తొలగిపోతుంది అని చెప్తున్నారు. సో శ్లోకం మొత్తం మీద మీనింగ్ ఏంటి అంటే భగవంతుడి యొక్క పవిత్ర నామం, ఆయన చరిత్ర, లీలలు, కార్యకలాపాలు అన్నీ కూడా మరి దివ్యమైనటువంటివి, పటికి బెల్లం లాంటి తీయనైనవి, అత్యంత మధురమైనవి. అయినా కూడా మరి అవిద్య అనేటటువంటి అజ్ఞానం, అంటే అజ్ఞానం అనే ఈ జబ్బుతో ప్రభావితమైన నాలుక వాటి యొక్క మాధుర్యాన్ని ఏది కూడా తెలుసుకోలేకపోతుంది. ఎంత ఆశ్చర్యకరం అని అంటూ ఏమంటున్నారంటే, కానీ ఈ మధురనామాల్ని ప్రతిదినము శ్రద్ధతో గనక జపించినట్లయితే, ఆదరంతో అంటున్న కింతు కానీ, ఆదరాత్ అనుదినం అంటే శ్రద్ధతో అనుదినము కూడా శైవజుష్ట దీనిని ఎవరైతే స్వీకరించి జపిస్తారో స్వాద్వి రుచికరం అవుతుంది, క్రమాద్ భవతి మెల్లగా క్రమేణ అవుతుంది రుచికరం అంటున్నారు. అంటే క్రమేణా రుచికరం అవుతుంది. తద్గద మూలహంత్రి, అప్పుడు ఈ మూలాన్ని అంటే ఈ రోగం యొక్క కారణాన్ని అది తొలగిస్తుంది. ఏమిటి రోగం యొక్క కారణం? ఆ మాధుర్యాన్ని తెలుసుకోలేని రోగం ఏమిటి అంటే ఆ మాధుర్యాన్ని మొదట్లో తెలుసుకోలేకపోయారు. దేనికి కారణం ఏమిటన్నారు? అవిద్య అంటే అజ్ఞానం. సో ఎప్పుడైతే శ్రద్ధతో మనం ఈ నామాన్ని స్వీకరించి, మొదట్లో దీని రుచి తెలియకపోయినా మనకి దీన్ని శ్రద్ధతో స్వీకరించి జపిస్తూ ఉన్నప్పుడు క్రమేణా మనకి రుచి అర్థమై మన యొక్క రోగం యొక్క మూలమైన అజ్ఞానం అంతరిస్తుంది అని చెప్తున్నారు. సో భగవన్నామం, చరిత్ర, లీలలు మొదలైనవన్నీ కూడా దివ్యము, పటిక బెల్లం లాంటి అత్యంత మధురాలు అయినప్పటికీ కూడా అజ్ఞానం అనే పచ్చకామెర్ల రోగం చేత ప్రభావితం చేయబడిన నాలుక ఉన్న వాళ్లకు ఈ మధురమైన పదార్థం ఏది కూడా రుచించదు. కాబట్టి కానీ ఈ మధురనామాలను ప్రతిదినము గనక శ్రద్ధతో జపించినట్లయితే అప్పుడు ఆ నాలుకకు సహజంగానే రుచి కలుగుతుంది. కాబట్టి క్రమంగా అతని రోగం నివారణ అవుతుంది చెప్తున్నారు కదా. రుచికరం స్వాద్వి క్రమాత్ భవతి అంటున్నారు. సో క్రమేణా అది రుచికరం అవుతుంది. స్వాద్వి అంటే రుచికరం, క్రమాత్ భవతి క్రమేణా అవుతుంది. తద్గద మూలహంత్రి, ఆ కారణం కూడా తొలగిపోతుంది. ఏ కారణం? ఇలా తీయదనాన్ని తెలుసుకోలేని ఆ జబ్బు పోతుంది అంటున్నారనమాట. అంటే క్రమేణా ఆ తీయదనాన్ని తెలుసుకునేటటువంటి స్థితి వస్తుంది అని చెప్తున్నారు. సో భగవన్నామం, గుణాలు, లీలలు అన్నీ కూడా పరమ సత్య సౌందర్యానందం కలిగించే స్వభావం ఉన్నవే ఇవన్నీ కూడా. కానీ మరి పైగా ఏమంటున్నారు? పటికి బెల్లంలాగా అతి మధురమైనవి. ఇక్కడ మరి అవిద్య అనే ఒక పైత్యరసం వలన మరి పచ్చకామెర్ల రోగు గనుక లోకమంతా పచ్చగా కనపడుతుంది అంటూ ఉంటారు కదా మనకు ఒక సామెత. సో అలాగే వాళ్ళకి
ఇందులో కూడా ఉన్న మాధుర్యాన్ని వాళ్ళు తెలుసుకోలేకపోతున్నారు. వాళ్ళ రోగం వల్ల వాళ్ళ నాలుక పటిక బెల్లం కూడా రుచిగా ఉండదు ఈ పచ్చకామెర్ల వాళ్లకు. కాబట్టి ఇలాంటి వ్యక్తికి మధుర పదార్థాలు కూడా చేదనిపిస్తాయి ఆ జబ్బు ఉన్నప్పుడు. అలాగే అవిద్య కూడా దివ్యమైన మధురమైన ఈ భగవంతుడి నామాన్ని, గుణాన్ని, రూపాన్ని, లీలల్ని ఆస్వాదించే శక్తిని ఈ అజ్ఞానం దూరం చేస్తుంది అంటున్నారు. కాబట్టి ఈ జబ్బు ఉన్నా కూడా మరి మందు తీసుకుంటే జబ్బు ఎలా అయితే తగ్గుతుందో ఈ అజ్ఞానం అనే జబ్బున్నా కూడా భగవన్నామాన్ని జపిస్తూ ఆయన లీలల్ని శ్రవణం చేస్తూ ఉంటే మరి చేస్తూ ఆ శ్రద్ధతో మరియు విశ్వాసంతో గనక మనం అంగీకరించినట్లయితే ఈ రెండు కూడా మనం ఏది చదివినా ఫస్ట్ శ్రద్ధ, రెండు విశ్వాసం ఉండాలి. కాబట్టి ఆ నామాన్ని శ్రద్ధతో విశ్వాసంతో మనం అంగీకరించినట్లయితే అవిద్య నశించడమే కాకుండా నాలుకకు కూడా భగవంతుడి యొక్క దివ్య స్వరూపం, ఆయన లీలల్లో ఉన్న మాధుర్యాన్ని ఆస్వాదించే శక్తి ఏర్పడుతుంది. సో అజ్ఞానం పోవడంతో మనకు ఆ నామాన్ని దానిలో తీయదనాన్ని, ఆయన లీలల్లో ఉన్న తీయదనాన్ని, మాధుర్యాన్ని మనం అనుభవించే స్థితి వస్తుంది, శక్తి వస్తుంది అని చెప్తున్నారు. కాబట్టి క్రమంగా అలవర్చుకోవడం వల్లే అలాంటి ఆధ్యాత్మిక అంటే సాధనతోనే వస్తుంది ఆ ప్రోగ్రెస్, పునఃసంపాదన అంటున్నారు. సో ఆధ్యాత్మిక ఆరోగ్య పునఃసంపాదన అంటే ఆ స్పిరిచువల్ హెల్త్ ఎప్పుడు వస్తుంది అంటే ప్రాక్టీస్తోనే వస్తుంది అంటున్నారు అన్నమాట. సో ఇప్పుడు మరి మనిషి ఈ ప్రపంచంలో ఇలా ఆధ్యాత్మికత వైపు కాకుండా ఈ మెటీరియలైజేషన్, భౌతికత్వం పట్ల ఎక్కువ ఆసక్తి చూపించితే ఇక మనకి ఈ జబ్బులో ఉన్నట్లే మనం కన్సిడర్ చేయాలంటున్నారు. మరి అంతే కదా, ఇక ఆధ్యాత్మికత వైపు దృష్టి మరలనంతసేపు ఈ అజ్ఞానంలోనే ఉంటాం మరి. కాబట్టి ఇక్కడ ఏమంటున్నారు అంటే జీవేర్ స్వరూప్ హోయ్ కృష్ణేర్ నిత్యదాస్ అంటే ఎవరే భగవంతుడి యొక్క నిత్య సేవకుడిగా ఉండడమే మన నిజ స్థితి అంటూ ఆయన మాయాశక్తి చేత ఆకర్షితులై భగవంతుణ్ణే విస్మరించినప్పుడు ఈ మరి మనకు ఈ అజ్ఞానం ఉంటుంది. కానీ ఎప్పుడైతే మరి మనం ఈ దురాశ్రయ అంటే అసత్యమైన చెడు ఆశ్రయం ఉన్నది, ఈ దురాశ్రయంలో విశ్వాసం ఉంచుకునేవాడు మరి అందరి సుఖాలకి ఆశపడేవాడే అవుతాడు, ఈ మాయకు లోబడ్డ వాళ్ళు. కాబట్టి ఈ మరి అందరం కూడా మరి ఇంతకు ముందే చెప్పుకున్నాం, మనందరికీ కూడా సుఖం, ఆనందం మీద కోరిక ఉంటుంది. ఎందుకంటే మన ఆనందం ఎందుకంటే మనది సహజ స్థితి ఆనంద స్థితి కాబట్టి, సచ్చిత్తానంద స్థితి ఆత్మ యొక్క తత్వం కాబట్టి అందరికీ ఆనందం ఏదో పొందాలని ఉంటుంది. ఆత్మతత్వాన్ని చవి చూడలేకపోయినా ఆ ఆత్మతత్వం కోసం ఆ తహతహ అనేది ప్రతి వాళ్ళల్లో కూడా ఉంటుందన్నమాట. అందుకే మనం ఏదో ఆనందం పొందాలని ఎప్పుడు అనుకుంటూ ఉంటాం. ఆనందం కోసం ఈ భౌతిక ప్రపంచంలో వెతుక్కుంటున్నాం ఆనందాన్ని. ఇది తెచ్చుకుంటే సంతోషం మనకి, అది తెచ్చుకుంటే సంతోషం అనుకుంటున్నాం. కానీ మరి ఏది తెచ్చుకున్నా ఎప్పుడు ఏదో కొరతగానే అనిపిస్తుంది కదా మనకి, ఏదో లేదనిపిస్తుంది, ఏదో ఆనందం తక్కువైందేమో అనిపిస్తుంది. ఎందుకు అంటే నిజమైన ఆనందాన్ని తెలుసుకోలేకపోతున్నాం కాబట్టి, మనలోనే ఉన్న ఆ ఆత్మతత్వాన్ని, ఆ సచ్చిదానంద తత్వాన్ని తెలుసుకోలేకపోతున్నాం కాబట్టి ఆ అజ్ఞానంతో వాళ్ళు భౌతిక ప్రయత్నాలన్నీ భగ్నమైనా కూడా వాళ్ళు తప్పును తెలుసుకోలేరు. మరి ఒక తప్పును ఇంకొక తప్పుతో మళ్ళీ సరిదిద్దుకోవాలని ప్రయత్నం చేస్తూ ఉంటాం కదా అని చెప్తున్నారు. సో ఇదే మరి మన జీవన పోరాటం యొక్క లక్షణం. మన లైఫ్లో ఇలాంటి వాటితోనే మన లైఫ్ అంతా కూడా సరిపోతుంది. సో ఎవరైనా సరే ఇలాంటి స్థితిలో మరి ఉన్నవాళ్ళు ఈ ఆధ్యాత్మిక మార్గాన్ని స్వీకరించి సుఖంగా ఉండండి, మీకు ఈ నామజపం వల్ల సుఖం వస్తుందని చెప్పినా కూడా వాళ్ళకి రుచించదు, వాళ్ళు ఒప్పుకోరు, అంగీకరించరు అంటున్నారు. కాబట్టి ఎంతో గాఢంగా ప్రబలిపోయిందన్నమాట ఈ అజ్ఞానం, ఈ భౌతికత్వం. కాబట్టి ఈ అజ్ఞానాన్ని తొలగించడానికే మరి ఈ నామజపం గురించి ఈ ఈ ఉద్యమం అంటే కృష్ణ చైతన్యోద్యమం అంటే భగవంతుడి యొక్క తత్వాన్ని తెలియజేయడం అనేది చేస్తున్నాము. సాధారణంగా మరి ఈ ప్రజలందరినీ కూడా ఈ రోజుల్లో అజ్ఞానులు కొంతమంది పెడదారి పెట్టిస్తున్నారు. ఈ నాయకులు అంటే రాజకీయవేత్తలు వీళ్ళంతా కూడా మరి వాళ్ళంతా ఆధ్యాత్మికతలో లేకపోవడం వల్ల వాళ్ళు అందులవుతున్నారు, అలాగే మిగిలిన వాళ్ళని కూడా తప్పుదోవలు పట్టిస్తున్నారు. కానీ భగవద్గీతను అనుసరించి ఈ
మరి ఈ నాస్తిక అనుసరించకుండా నాస్తిక జీవిత విధానం వల్ల నిజ జ్ఞానాన్ని కోల్పోవడం, మరి వాళ్ళందరూ కూడా తప్పుదోవ పడుతున్నారు, నీచులవుతున్నారు అంటున్నారు. సో భగవద్గీతలో ఏం చెప్పారు? నమాం దుష్కృతినో మూఢ ప్రపద్యంతే నరాధమ మాయయాపహృత జ్ఞాన ఆసురం భావమాశ్రితాః. దుష్టులైన మూఢులు, నరాధములు, మాయచే హరింపబడిన జ్ఞానం ఉన్నవాళ్ళు, దానవ ప్రవృత్తి ఉన్నవాళ్ళు మరి నన్ను ఎప్పుడు కూడా శరణు వేడరు అని మనం 7.15లో చూస్తాం. 4 రకాల వాళ్ళు నన్ను ఎప్పుడు శరణు వేడరు. ఎవరు అంటే మూఢులు, అంటే జ్ఞానం లేని వాళ్ళు, దుర్మార్గులు, మరి నరాధములు, మాయయాపహృత జ్ఞాన అంటే మాయ వల్ల ఉన్న జ్ఞానాన్ని కూడా పోగొట్టుకున్న వాళ్ళు, ఈ మాయలో పడిపోయి. ఆసురం భావం ఆశ్రిత అంటే రాక్షస భావాలు ఉన్నవాళ్ళు అని చెప్తున్నారు. కాబట్టి అలాంటి వాళ్ళు ఎప్పుడు కూడా భగవంతుని శరణు వేరు. అంతేగాని భగవంతుడి ఆశ్రయాన్ని పొందాలని అనుకుని వాళ్ళు అనుకునే వాళ్ళ ప్రయత్నాలను కూడా వాళ్ళు వ్యతిరేకిస్తారు. అంటే అవతల వాళ్ళని కూడా విమర్శిస్తారు. ఎవరైనా ఆధ్యాత్మిక మార్గంలో వెళ్తుంటే మీకు ఇదేం వస్తుంది, అదేం వస్తుంది, రోజు కూర్చుని ఇంతసేపు పూజలు చేస్తున్నారు, జపం చేస్తున్నారు, ఇంతసేపు టైం వేస్ట్ చేసుకుంటున్నారు, ఇంకా మీరు అది చేసుకోవచ్చు కదా, ఇది చేసుకోవచ్చు కదా అని చెప్పచ్చు. అలాంటి నాస్తికులు మరి సమాజానికి గనక నాయకులు అయ్యారు అంటే ఇక వాతావరణం అంతా కూడా అవిద్య పూరితం అయిపోతుంది అని చెప్తున్నారనమాట. సో ఇందాక చెప్పిన పచ్చకామెర్ల వ్యాధితో బాధపడే వాళ్ళు బెల్లం రుచిని, పటిక బెల్లం రుచిని ఎలా గ్రహించలేరో అలాంటి స్థితిలో ఉన్న ప్రజలు మరి ఆధ్యాత్మికత వైపు, భగవంతుడి వైపు వాళ్ళకి ఏమాత్రం మనస్సును తిప్పడానికి ఉత్సాహం అనేది ఉండదు అని చెప్తున్నారు. కానీ మరి పచ్చకామెర్ల వ్యాధికి పటిక బెల్లం ఒక్కటే సరైన ఔషధం అంతే కదా. అలాగే మన ఇలా భౌతికత్వంలో నిమగ్నమైన మనందరికీ ఔషధం ఏది అంటే ఆధ్యాత్మికత, భగవంతుడి పైన మనస్సును తిప్పాలి అంటే మనకు ఔషధం ఈ మంత్రము అని చెప్తున్నారు. సో మంత్ర అంటేనే అర్థం ఏమిటి? మన్ ప్లస్ త్ర అంటే మనస్సును త్రయింపజేసేది. త్రయింపజేయడం అంటే విడుదల చేసేది. దేని నుండి మనస్సును విడుదల చేస్తోంది అంటే ఈ భౌతిక ప్రపంచం నుంచి విడుదల చేసి మనస్సును భగవంతుడి వైపు తిప్పేదే మంత్రము. కాబట్టి ఈ హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని ఈ భగవన్నామాలను కీర్తించడమే ఈ ప్రపంచాన్నంతా కూడా సరి అయిన మార్గంలో పెట్టడానికి ఒకే ఒక ఉపాయం ఇదే అంటున్నారనమాట. ఈజీ ఉపాయం. మరి ఈ కలియుగంలో భగవన్నామ స్మరణతోనే భగవంతుని పొందొచ్చని మన శాస్త్రాలు కూడా చెప్పాయి. ఒక్కొక్క యుగంలో ఒక్కొక్క మార్గం ఉన్నది ఈ ఆత్మానుభూతికి, భగవంతుణ్ణి పొందడానికి. సత్యయుగంలో ఒక మార్గం ఏమిటి? ఈ 4 యుగాల్లో ఏ మార్గాలు ఉన్నాయో మీకు తెలియాలి. ఈ పాటికి తెలిస్తే చాట్ బాక్స్లో టైప్ చేయండి, చూద్దాం. సో కలియుగంలో ఏమిటి? మనకు అన్నిటికంటే ఈజీ మార్గం ఇచ్చారు. నామస్మరణ చేస్తే చాలు, భగవన్నామ స్మరణతో భగవంతుడిని పొందొచ్చు. ఎందుకు? అన్ని యుగాల్లోకి మరి ఈ రాను ధర్మం తగ్గిపోతూ వచ్చింది. మన కలియుగంలోకి వచ్చేసరికి ధర్మం ఒకే ఒక పాదం మీద నడుస్తోంది. కాబట్టి ఈ కలియుగం వాళ్ళకి ఓపిక, ధర్మం మీద శ్రద్ధ కూడా లేవు. కాబట్టి వాళ్ళకి సులభమైనటువంటి ఉపాయం లేకపోతే వాళ్ళు అది కూడా ఫాలో అవ్వరని మనకింత సులభమైన నామస్మరణతో భగవంతుని పొందొచ్చు అనే మార్గాన్ని కలియుగానికి సూచించారనమాట. సో అందుకని మనం ఈ నామాన్ని శ్రద్ధతో, విశ్వాసంతో మరి జపించినట్లయితే మనకు ఆధ్యాత్మికత పురోగమనం తెచ్చుకోగలుగుతాము అని చెప్తున్నారు. సో ఈ భౌతిక రోగాన్ని మనం కుదుర్చుకోవాలి అంటే శ్రద్ధతో మనం ఇది గ్రహించాలి అని రూప గోస్వామి చెప్తున్నారు. సో ఎవరైనా సరే ఇలా భగవన్నామస్మరణ చేశారు అంటే వాళ్ళకు వెంటనే ఈ జబ్బు నయం అవడం ప్రారంభిస్తుంది. ఎందుకంటే ఈ నామాన్ని జపించడం వల్ల మనకి భౌతికత్వంలో ఉన్న వ్యక్తులందరూ కూడా ఈ భ్రాంతి నుంచి మెల్లగా విముక్తులవుతారు. చేతో దర్పణ మార్జనం అని చెప్పి శిక్షాష్టకంలో మరి ఫస్ట్ శ్లోక అన్నమాట. సో ఆధ్యాత్మిక వ్యక్తిత్వాన్ని గురించిన భ్రాంతి రూపమైన అవిద్య హృదయంలోని అవిద్య
హృదయంలోని అహంకారానికి పునాది వేస్తుంది. సో అవిద్య అజ్ఞానం ఉన్నప్పుడు, ఈ భౌతికత్వంలో ఉన్నప్పుడు మనకి ఈ అహంకారం, ఈ ఇటువంటి ఫీలింగ్స్ అన్నీ కూడా పెరిగిపోతూ ఉంటాయన్నమాట. సో ఎప్పుడైతే ఈ భగవన్నామాన్ని మనం శ్రద్ధతో, విశ్వాసంతో నామాన్ని తలుచుకుంటూ ఉంటామో, మరి అప్పుడు మనకి ఈ అహంకారం, ఈ కోపము, ఇటువంటి అరిషడ్ వర్గాలు అంటారు కదా, కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు అని చెప్పేసి ఇవన్నీ కూడా తగ్గిపోతాయి అని చెప్తున్నారు. కాబట్టి ఎందుకు అంటే అసలు జబ్బంతా కూడా మనం హృదయంలోనే ఉంది అంటున్నారు. మరి మనస్సును పవిత్రం చేసుకుని ఎలా అయినా సరే మన యొక్క అంతరంగాన్ని పవిత్రం చేసుకోగలిగితే ఈ భౌతిక రోగం ఎవరికి కూడా ఏ హానిని చెయ్యదు. సో మైండ్ని శుద్ధి చేసుకోవాలి, మనస్సును, హృదయాన్ని కల్మషరహితంగా చేసుకోవాలి. ఎలాగూ అంటే ఈ ఈ రకమైన మార్గంలో వెళ్తూ ఆ ప్రేమ తత్వాన్ని పెంచుకోవాలి. శుద్ధమైన మనసులో ఏమీ ఉండదు, నిష్కల్మషమైన ప్రేమ. అందుకే అన్ని మార్గాల్లో కూడా సమత్వం అని, కర్మ మార్గంలో, భక్తి యోగంలో ఏదొచ్చినా ప్రసాదం అనుకుని సమత్వము, జ్ఞానయోగంలో ఇవన్నీ అర్థం చేసుకుని మరి ఇంద్రియాలను కంట్రోల్ చేసుకున్నాము అంటే మరి సెన్సెస్ని, మైండ్ని ఏదైనా రియాక్ట్ అవ్వకుండా ఉంటాం. సో ఒక్కొక్క మార్గాలు వేరైనా చివరికి గమ్యం ఒకటే, మనం సాధించవలసిన స్టేజ్ ఒక్కటే. కాబట్టి ఇదేమో జ్ఞానంతో అర్థం చేసుకుని సాధిస్తున్నాం, అదేమో సమత్వం ప్రాక్టీస్ చేసి కర్మయోగంలో సాధిస్తున్నాం, ఇదేమో భక్తి యోగంలో అన్ని భగవంతుడికి శరణాగత అనుకుని ఏది ఇచ్చినా ఆయన ప్రసాదం అనుకుంటూ ఆ రకంగా సాధిస్తున్నాం. సో ఆ శుద్ధ మనస్సును సాధించాలి ఏదో ఒక మార్గాన్ని పుచ్చుకుని. అయితే భక్తి మార్గం సులభం కాబట్టి భక్తి మార్గంలో మన భగవన్ నామంతో మనం ఆ స్టేజ్కి వెళ్ళొచ్చు కాబట్టి ఈ మంత్రాన్ని మనం జపించాలి. ఇది సులభం, లాభదాయకం అని చెప్తూ మరి నామాలను జపించడం వల్ల మరి భౌతిక జీవనం అనే దావాగ్ని నుంచి మనం వెంటనే విముక్తులం అవుతాము. నామాపరాధ దశ, అలాగే ఈ జపంలో నామాపరాధ దశ, నామాభాస దశ, శుద్ధనామ దశ అని చెప్పేసి 3 రకాల దశలు, స్టేజెస్ ఉంటాయన్నమాట. కనిష్ట భక్తుడు, బిగినింగ్ భక్తుడు మరి మంత్రాన్ని జపించేటప్పుడు ఎన్నో అపరాధాలు చేస్తూ ఉంటాడు. అలాంటి అపరాధాలు 10 ఉన్నాయని చెప్తున్నారు. ఏమిటి? భక్తుడు గనుక వాటిని పరిహరిస్తే దోష దశకు, శుద్ధ దశకు మధ్య గల నామాభాస దశను చేరగలడు. ఆ 10 అపరాధాలు మనకు చెప్తూ ఉంటారు. ఏమిటి అంటే భగవన్నామాన్ని ఎలా జపించాలి అనేది ఒక 10 అఫెన్సెస్ అని ఉన్నాయి. ఆ 10 అఫెన్సెస్ని మనం దాటగలిగితే అప్పుడు నెక్స్ట్ స్టేజ్కి వస్తామన్నమాట. దోష దశ నుంచి శుద్ధ దశ కాకుండా మధ్యలో నామాభాస దశ అనేది ఒకటి ఉంది కదా, నామాపరాధ దశ నుంచి నామాభాస దశలోకి వస్తాం. ఏది? ఆ 10 అఫెన్సెస్ని, ఆ 10 దోషాలని మనం అరికట్టగలిగితే. అయితే శుద్ధనామ దశను పొందిన వెంటనే విముక్తుడు అవుతాడు. ఆ నామాభాస దశ నుంచి శుద్ధనామ దశకి ఎప్పుడైతే వస్తాడో అప్పుడు విముక్తుడు అవుతాడు. దీన్నే భవ మహాదావాగ్ని నిర్వాపణం అంటారు. అంటే ఎవరైనా ఈ భౌతిక జీవితం అనే ఈ దావాగ్ని నుంచి విముక్తులైన వెంటనే ఆధ్యాత్మిక జీవిత ఆనందాన్ని ఆస్వాదింపగలరు. సో ఈ భౌతిక జీవనం అనేటటువంటి దావాగ్ని లాంటిది అనమాట. అంటే ఎప్పుడూ మనల్ని తప్పింపజేసేస్తూ ఉంటుంది. అది కావాలి, ఇది కావాలని మనశ్శాంతి లేనటువంటి అటువంటి లక్షణం ఉందన్నమాట ఈ భౌతిక జీవనానికి. అందుకే దావాగ్ని అంటున్నారు. సో ఈ నామాన్ని ఆ నామాభాస దశ నుంచి శుద్ధనామ దశలోకి మనం ఎప్పుడైతే వెళ్తామో ఈ దావాగ్ని అంతా కూడా మనం దాని నుంచి బయటపడిపోయి ఆధ్యాత్మిక ఆనందం, ఆ సచ్చిత్తానంద తత్వాన్ని లో ఉన్న ఆనందాన్ని తెలుసుకోగలుగుతాం అంటున్నారు. సో ఇంతకీ సారాంశం ఏమిటి అంటున్నారంటే ఈ భౌతికత్వం అనే రోగం నుంచి విముక్తి పొందాలి అంటే ఎవరైనా ఈ మంత్రాన్ని జపించాలి. సో ఈ మంత్రాన్ని జపించడానికి తగిన వాతావరణాన్ని సృష్టించడానికి ముఖ్యంగా ఈ ఉద్యమం, ఏది? కృష్ణ చైతన్యోద్యమం లేదా ఇస్కాన్ సంస్థ ప్రారంభించబడింది. ఎవరైనా సరే మొదట విశ్వాసంతో జపించడం ప్రారంభించాలి. జపంతో మెల్లగా విశ్వాసం పెరుగుతూ వస్తుంది. అప్పుడు అతడు ఈ సంఘంలో పార్టిసిపేట్ చేస్తూ భక్తుడు కావచ్చు అలాగే అని చెప్తున్నారు అన్నమాట.
అంటే భగవంతుడి గురించి ఏమి పెద్దగా తెలియని వాళ్ళు కూడా ఈ ప్రపంచంలో, అంటే మరి వెస్టర్నర్స్ గానీ, మన భారతదేశస్తులే గాకుండా మరి అన్ని దేశాల వాళ్ళు గూడా ఫాలో అవ్వటానికి ప్రయత్నిస్తున్నారు గదా! అలాంటి వాళ్ళు గూడా మారుమూల ప్రపంచంలో ఎక్కడెక్కడో మారుమూల ప్రాంతాల్లో ఉన్నవాళ్ళు గూడా ఈ మహామంత్రాన్ని అలాంటి వాళ్ళు కూడా ఆకర్షింపబడుతున్నారు ఈ మంత్రానికి. ఈ మంత్రం విన్న కొన్ని రోజులకే వాళ్ళు ఇందులో జాయిన్ అయిపోయి ఈ రకంగా ఉంటున్నారు కొంతమంది. ఒక్కొక్కసారి అనుకరణ కావచ్చు. అంటే భక్తుల్ని అనుకరించాలని ప్రయత్నిస్తున్నారు. ఓహో! వాళ్ళు ఇలా చేస్తున్నారు, మనం గూడా ఇలా చేద్దామని. కొన్నిసార్లు అనుకరణ కావచ్చు. కానీ మంచిని అనుకరించడం మంచిదేగా! ఇప్పుడు చెడుని అనుకరిస్తే తప్పు గానీ, వీళ్ళు మంచిని అనుకరించడానికి ప్రయత్నిస్తున్నారు గాబట్టి, అది మంచేను. క్రమంగా ఇలా అనుకరించే వాళ్ళు గూడా మరి ఈ మార్గంలో వాళ్ళు సెటిల్ అయిపోతారు అని చెప్పి చెప్తున్నారు. సో, ఇలా శ్రద్ధతో ఈ ఈ మార్గంలోకొచ్చి ఈ వచ్చినప్పుడు ఆ దీక్షా స్టేజ్‌లో భజన క్రియ అంటారు. ఫస్ట్ శ్రద్ధ, భజన క్రియ, అలాగే హరే కృష్ణ మంత్రాన్ని క్రమంగా 16 మాలలు జపించడం చేత అక్రమ సంభోగం, మత్తు పదార్థాలు, మాంసభక్షణ, జూదము ఇటువంటి వాటికి దూరంగా ఉండడం చేత భగవత్ సేవలో నిజంగా నెలకొనబడతారు. అంటే ఈ 4 చెడ్డలవాట్లు అవే కాదు, ఇంకా ఎన్నో చెడ్డలవాట్లుంటాయి. సో, అంటే ముఖ్యంగా మరీ బ్యాడ్ హ్యాబిట్స్ కాబట్టి వీటిని ఎగ్జాంపుల్స్‌గా చెప్పారు. సో, ఇంతకీ పాయింట్ ఏమిటంటే, ఇలా మనం మంత్రంలో గనక క్రమంగా శ్రద్ధతో మనం దాన్ని జపించినప్పుడు, ఈ మంత్రాన్ని మరి 16 రౌండ్స్ చేయాలంటారు గదా! ఆ 16 రౌండ్స్ చేసినప్పుడు మనకి ఈ బ్యాడ్ ఇన్‌ఫ్లుయెన్సెస్ అన్నిటి నుంచి మనం బయటపడి భగవత్ సేవలో మనం సుస్థిరంగా నెలకొనవచ్చు అని చెప్తున్నారు. ఈ భజన క్రియ అంటారనమాట దీన్ని. భజన క్రియతో ఈ మనిషి భౌతిక కాలుష్యం అంతటి నుంచి గూడా విముక్తుడవుతాడు అని చెప్పి చెప్తున్నారు. సో, అంతేగాకుండా అలా ఎప్పుడైతే మనం నియమబద్ధంగా అలా ఉండగలిగినప్పుడు ఎక్కువగా బయట తినడం గానీ, అల్లం, వెల్లుల్లి, తర్వాత టీ, కాఫీలు వీటన్నిటిని గూడా అక్రమ సంబంధాలు వీటన్నిటిని గూడా వదులుకుంటారు. అలాగే జూదం గాని ఇవన్నీ గూడా అంటే అవాంఛిత విషయాలన్నిటి నుంచి గూడా దూరమవుతాడు. దాన్నే అనర్థ నివృత్తి అంటారు. సో, మనం శ్రద్ధ, సాధు సంఘం, భజన క్రియ, అనర్థ నివృత్తి, అనర్థాలన్నమాట ఇవన్నీ. అనర్థం అనే పదం అంటే ఏమిటంటే అవసరం లేనివి, అవాంఛనీయమైనవి, మనకి పనికిరానివి అని అర్థం. సో, అలాంటివన్నీ గూడా మనం మానేస్తాం. అలా ఎప్పుడైతే మనం ఈ పద్ధతిలో ఈ మార్గంలో ఆసక్తులం అవుతామో అనర్థాలన్నీ గూడా తొలగిపోతాయి అని మనకిక్కడ ఇవన్నీ జరిగినప్పుడు ఏమవుతుందంట, దాన్ని భక్తిలో పారవస్యాన్ని పొంది దాన్నే భావభక్తి అని అంటారు. అంటే భగవంతుడి పైన మనకి గల ప్రేమను నిగూఢంగా ఉంది. అందరిలో గూడా ఈ ప్రేమతత్వం ఉంది. కానీ మనం మర్చిపోయాం దాన్ని. అందుకని ఈ అలవాట్లు నిగూఢంగా ఉన్న ఆ ప్రేమను మేల్కొల్పుతాయి అన్నదే ఇక్కడ మెయిన్ పాయింట్ అని చెప్తున్నారనమాట. సో, ఈ రకంగా ఈ భౌతిక బద్ధ జీవితం నుంచి విముక్తులమై ఈ భోగభాగ్యాలు, భౌతిక జ్ఞానం, ఎన్నో భౌతిక ఆకర్షణలు ఉన్నాయి గదా! మన చుట్టూ ప్రతిదీ గూడా మనల్ని లాగుతూ ఉంటాయి వాటి ప్రక్కకు. ఈ వ్యామోహాలన్నిటి నుంచి గూడా బయటపడి దేహాత్మ బుద్ధి పట్ల ఆసక్తిని కోల్పోతారు. అంటే ఇవన్నీ గూడా మనకి నార్మల్ అనిపిస్తాయి అప్పుడు. వీటి పట్ల అట్రాక్షన్ క్రమేణా ఆకర్షణ తగ్గిపోతుంది. అలాంటి సమయంలో అతను భగవంతుడెవరో, అతని మాయ ఏమిటో అర్థం చేసుకోగలుగుతాడు. ఇదంతా భగవంతుడి యొక్క మాయాశక్తి అని, నిజమైన భగవంతుడిని తెలుసుకోవాలంటే ఈ మాయ నుంచి బయటపడాలి అనే విషయాన్ని వాళ్ళు అప్పుడు అర్థం చేసుకోగలుగుతారు. ఈ మాయలో ఉన్నా గూడా భక్తుడు ఈ భావదశను గనక పొందాడు అంటే ఈ మాయ అతన్ని కలత పెట్టదు. అతన్నేమీ చెయ్యలేదు. ఎప్పుడైతే అతను ఈ భావదశను పొందుతాడో. అందుకని భక్తుడు మాయ యొక్క నిజ స్వరూపాన్ని, ఎందుకు అంటే అతను మాయ యొక్క నిజ స్వరూపాన్ని అర్థం చేసుకోగలిగాడు. చూడగలిగాడు కాబట్టి అంటున్నారు. మాయ అంటే భగవంతుని మర్చిపోవడం. ఈ భౌతికత్వమే నిజం అనుకోవడం. సో, అందుకని భగవత్ చైతన్యం, భగవంతుని విస్మరించడం అనేవి వెలుగు నీడల్లాగా పక్కపక్కనే ఉంటాయి.
సో ఆయన గురించి తెలుసుకున్న జ్ఞానము, ఆయన్ని మర్చిపోయే అజ్ఞానం రెండు కూడా వెలుగు నీడల్లాగా పక్కపక్కనే ఉంటాయి. ఎవరైనా కూడా చీకట్లోనే ఉండిపోతే ఇక వెలుగిచ్చే సౌకర్యాన్ని మనం అనుభవించలేంగా ఆ చీకట్లో ఉన్నంత కాలం. అలాగే వెలుగులోనే ఉండిపోతే ఇంకా చీకటిని గురించి మనం వరి అవ్వాల్సిన పని లేదు. చీకటి వస్తే ఏం చేయాలి అనేది. కాబట్టి ఈ ఆధ్యాత్మిక మార్గాన్ని స్వీకరించిన వాళ్ళు క్రమంగా ముక్తులై ఆ కాంతిలోనే ఉండిపోతారు అని చైతన్య చరితామృతంలో నిర్ధారించి చెప్పారు. ఏమని? కృష్ణ సూర్య సమ్మాయా హోయ్ అంధకార్, జాహాన్ కృష్ణ తాహాన్ నాహి మాయార్ అధికార్. శ్రీకృష్ణుడు సూర్యకాంతితోనూ మాయేమో చీకటితోనూ పోల్చబడింది. సో సూర్యకాంతి ఉన్న చోట చీకటి ఉండడానికి వీల్లేదు, అంతే కదా. ఎవరైనా సరే మరి ఈ భగవత్ చైతన్య మార్గాన్ని గనక స్వీకరించినట్లయితే భగవంతుని జహాన్ కృష్ణ తాహాన్ నాహి మాయార్ అధికార్, మాయా ప్రభావం అయిన భ్రాంతి, తమస్సు, ఆ చీకటి వెంటనే కూడా అదృశ్యమైపోతాయి. సో భగవంతుడేమో కాంతి, మాయేమో చీకటి. సో మరి కాంతి ఉన్న చోట చీకటి ఉండదు. అందుకని మనం భగవంతుణ్ణి స్వీకరించాము అంటే ఈ చీకటి అనే మాయ, తమస్సు అంటే చీకటి వెంటనే ఈ అదృశ్యం అయిపోతాయి అని చెప్పి చైతన్య చరితామృతంలో కూడా చెప్పారు. సో ఈ భక్తి భావంతో క్రమేణా మనం ఈ స్థితులన్నీ ఎలా ఎక్స్పీరియన్స్ చేయగలమో, ఈ భక్తి మార్గంలో ఉన్న స్థితులు అవన్నీ ఇక్కడ మనకి ఎక్స్ప్లెయిన్ చేశారనమాట. ఏది? శ్రద్ధ, ఆ తర్వాత సాధు సంఘం, భక్తుల దగ్గర ఉండటం, ఆ తర్వాత మరి భజన క్రియ, ఆ తర్వాత అనర్థ నివృత్తి. ఇలా భజన క్రియలో సెట్ అయిపోయి ఆ తర్వాత మన అనర్థాలన్నింటినీ కూడా మనం రిమూవ్ చేసుకోగలుగుతాము. తద్వారా ఈ భక్తి మార్గంలో మనం స్థితులం కాగలుగుతాము అని చెప్పి ఇక్కడ చెప్పారు. ఈ మాయను కూడా మనం ఆ రకంగా దాటవచ్చు. ఎందుకు? ఈ అజ్ఞానాన్ని తొలగించి చీకటిని భగవంతుని వైపు వెళ్ళాము అంటే ఆయన యొక్క వెలుగును, కాంతిని, ఆధ్యాత్మిక తత్వాన్ని మనం రుచి చూడవచ్చు అంటున్నారు. కాబట్టి ఇక్కడ నామం యొక్క ఇంపార్టెన్స్ ఈ శ్లోకంలో చెప్పారు. కాబట్టి పవిత్ర నామం అంటే నామాన్ని స్మరించడం, శ్రవణం చేయడం రెండు చెప్పారు. ఆయన నామము, చరిత్ర, లీలలు ఇవన్నీ కూడా పటిక బెల్లం లాంటి దివ్యమైనవి అయినప్పటికీ కూడా అవిద్య అనే పచ్చకామెల్ల రోగంతో ప్రభావితులైన వాళ్లకు ఈ మాధుర్యం ఏది కూడా వాళ్లకు తెలియదు. కానీ ఈ మధుర నామాలని ప్రతిదినం శ్రద్ధతో జపించినట్లయితే సహజంగానే క్రమేణా ఆ రుచి కలుగుతుంది. క్రమంగా వాళ్ళ యొక్క అజ్ఞానం అనే రోగం కూడా నివారణం అవుతుంది అని చెప్పి ఈ 7వ శ్లోకంలో చెప్పడం జరిగింది. సో ఈ 7 కూడా మరి ఫస్ట్ 7 ఏం చెప్పారు? మొదటి 7 వైదీ సాధన భక్తి సూచించేటటువంటి శ్లోకాలు అనమాట. 8th శ్లోక రేపు చూస్తాం, రాగానుగ సాధన భక్తి. లాస్ట్ 3 భవభక్తి, ప్రేమ భక్తి, వాటి డిఫరెన్స్ చూస్తాం అనమాట. సో ఈరోజు ఈ 7th దాంట్లో మరి ఫస్ట్ మంత్రంలో ఏం చూసాము? 6 వేగాలు. ఏది? వాయు వేగము, ఉదర వేగము, మానసిక వేగము, జిహ్వ వేగము, వాక్ వేగము, ఈ జననాంగాల వేగాలు ఇవన్నీ కంట్రోల్ చేసుకోవడం. రెండవది భక్తికి అడ్డంకులు ఏమిటో చూసాం 2వ దాంట్లో. 3వ దాంట్లో భక్తి పెంపొందడానికి ఏం కావాలనేది చూసాం. ఆ తర్వాత 4వది ఒకసారి మళ్ళీ క్విక్గా చూడొచ్చు, రేపు కూడా చూడొచ్చు. బట్ సో ఫస్ట్ దాంట్లో 6 వేగాలు చూసాం కదా. సెకండ్ దాంట్లో భక్తికి ఏదైతే మనకి అనుకూలం కాదో ఆ విషయాలని 2వ మంత్రంలో చూసాం. ఫస్ట్ ఇది 6 వేగాలు. ఆ వేగం అన్నీ కూడా కంట్రోల్ చేసుకోవాలి అని చెప్పి చూసాం. అది ఆ రకంగా ఇంపార్టెంట్. మరి అందరికీ మన గబుక్కున మాట ఆగదు, అలాగే ఆకలి వేస్తే ఆగదు, జిహ్వ చాపల్యం ఆపుకోలేము,
మనస్సు ఒక్క క్షణంలో ఎన్నో చోటుకు వెళ్ళిపోతూ ఉంటుంది మానసిక వేగం. ఇట్లా మరి ఈ వేగాలన్నీ కంట్రోల్ చేసుకోవాలి. ఇకపోతే ఎక్కువగా భోంచేయడం, మరి అవసరమైన దానికంటే ఎక్కువ తినడం, ఎక్కువ ధనాన్ని కూడబెట్టాలనే తాపత్రయం పడిపోతూ కూడబెట్టుకోవడం, 10 తరాలకు సరిపోయేటట్టు కావాలనుకుంటూ, మరి మనకి పొందలేని వస్తువుల కోసం ప్రయాసపడుతూ, మనం ఎలాన పొందాలని ప్రయాసపడటం, లౌకిక విషయాలను అనవసరంగా చర్చించడం, ఆధ్యాత్మిక అభివృద్ధి కొరకు కాకుండా కేవలం అనుసరించడం కోసమే శాస్త్ర విధుల్ని చేయడం. అంటే ఇది మనకేదైనా బెనిఫిట్ కావాలని ఏదైనా పూజ చేయడం, లేదు అంటే చేయవలసిన పనుల్ని గూడా మనం చేయకుండా వదిలిపెట్టడం. ఇటువంటివి గూడా కరెక్ట్ కాదు. అలాగే భక్తి పట్ల ఆసక్తి లేని వాళ్ళతో మనం హ్మ్, వ్య వాళ్ళతో అటువంటి వాళ్ళతో సాంగత్యం చేయడం, ప్రాపంచిక లాభాల పట్ల ఆసక్తిని చూపడం. ఇవన్నీ గూడా భక్తికి ఆటంకాలు అని చెప్పేసి చెప్తున్నారు ఈ సెకండ్ శ్లోకాలు. ఇక థర్డ్ శ్లోకాలో భక్తి పెంచుకోవడానికి ఏది అవసరం అన్నది. ఇదేమో భక్తి పెంచుకోవాలంటే ఏది వదులుకోవాలి అనేది ఈ శ్లోకం అయితే, నెక్స్ట్ శ్లోకంలో భక్తిని పెంచుకోవడానికి ఏం కావాలి? అనుకూలమైన లక్షణాలు ఏంటి అంటే సో సెకండ్, థర్డ్, ఫస్ట్ ఆ రకంగా సెకండ్ అండ్ థర్డ్ ఇంకా ఇంపార్టెంట్ అనమాట. ఏది పనికిరాదు భక్తికి, 3 ఏది కావాలి? భక్తి కావాలి అంటే ఏ లక్షణం కావాలి? ఉత్సాహం ముందసలు శ్రద్ధ ఉండాలి, విశ్వాసం ఉండాలి, సహనం, పేషెన్స్, ఓర్పు ఉండాలి, నియమాలు అనుసరించాలి. మరి నియమబద్ధంగా అంటే శ్రవణ, కీర్త, విష్ణు స్మరణ ఇవన్నీ గూడా ఒక పద్ధతిలో ఉండాలి. అదంతా గూడా. అలాగే భక్తులు కాని వాళ్ళ దుస్సాంగత్యాన్ని వదులుకోవాలి. అలాగే పూర్వాచార్యులు, గురువుల అడుగుజాడల్లో మనం నడుచుకోవాలి. ఈ 6 లక్షణాలు గూడా శుద్ధ భక్తులకి తప్పకుండా విజయాన్ని చేకూరుస్తాయి అన్నది 3వ మంత్రం. సో అది గూడా వెరీ ఇంపార్టెంట్ మంత్రం అన్నమాట. సెకండ్ అండ్ థర్డ్ ఆ రకంగా. ఆ తర్వాత 4వ దాంట్లో వాళ్ళు ఇచ్చేది ఏమేమి షేర్ చేసుకుంటారు, పుచ్చుకుంటారు అన్నది చూసాం. దానాలు ఇవ్వడం, పుచ్చుకోవడం, మరి వాళ్ళ యొక్క మనోభావాలని షేర్ చేసుకుంటారు విశ్వాసంతో, ఆధ్యాత్మిక రహస్యాలను. అలాగే గురువుల దగ్గర ఆధ్యాత్మిక రహస్యాలను స్వీకరిస్తారు. ప్రసాదాన్ని అర్పించడం, ఒకళ్ళకి ఇంకొకరు అర్పించినప్పుడు తీసుకోవడం. అది చూసాము. 5th దాంట్లో మరి గంగా జలంతో పోల్చారు గదా! అనన్య భక్తి. పవిత్ర నామాన్ని జపించే భక్తులు, కనిష్ట భక్తులు, మధ్యమాధికారి, ఉత్తమాధికారి గురించి 5వ దాంట్లో చూసాం. కనిష్ట భక్తుడిని ఆదరించాలి, మధ్యమ భక్తుడికి ప్రణామాలు అర్పించాలి, మరి ఉన్నతాధికారిని మనం సేవించాలి. వాళ్ళ సాంగత్యంలో ఉండడానికి ప్రయత్నించాలి అని చెప్పారు. తరువాత అలాంటి శుద్ధ భక్తుడిని వాళ్ళ శారీరక రూపంతో వాళ్ళని మనం గౌరవించడం కాదు, వాళ్ళ యొక్క మానసిక ప్రవృత్తిని, భక్తి తత్పరతను చూసి గౌరవించాలి. గంగాజలం మరి మురికితో, బురదతో ఉన్నా మరి అది పవిత్రమే కాబట్టి ఆ రకంగా భక్తుల యొక్క ఫిజికల్ అపియరెన్స్ ఎలా ఉన్నా వాళ్ళ యొక్క మానసిక భక్తి మనం చూడవలసింది అని చెప్పి నిన్న చూసాం. ఈరోజు మరి అజ్ఞానంతో ఉన్నప్పుడు ఈ భగవన్నామం, ఆయన చరిత్రలు ఇవన్నీ మొదలైనవన్నీ కూడా పటిక బెల్లం లాంటి మాధుర్యం ఉన్నా కూడా ఈ అజ్ఞానం అని, అవిద్య అనే రోగం ఉన్నప్పుడు పచ్చకామెర్ల రోగి కనుక ఇవేవి ఎలా రుచించవో బెల్లం కూడా వాళ్ళకు కూడా ఇది అర్థం కాదు. కానీ ఎప్పుడైతే వాళ్ళు శ్రద్ధతో ఈ నామాన్ని జపించడం ప్రారంభిస్తారో వాళ్ళకు మెల్లగా ఈ అవిద్య అనేది పోయి ఈ నామం రుచి క్రమక్రమేణా వాళ్లకు అర్థం అవుతుంది. వాళ్ళ యొక్క జబ్బు ఈ రకంగా నయం అవుతుంది అని చెప్పి ఈ శ్లోకంలో చెప్పారు. సో అవి ఈ 7 భక్తికి సంబంధించినటువంటి శ్లోకాలు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. సో ప్రశ్నలు ఏమైనా ఉంటే